అమెరికాను మంచు తుపాను వణికిస్తోంది. పలు రాష్ట్రాల్లో భారీ స్థాయిలో మంచు వర్షంతో పాటు అత్యంత కనిష్ట ఉష్ణోగ్రతలు నమోదవుతున్నాయి. ప్రస్తుతం టెక్సాస్, ఓక్లహోమాపై ఈ భీకర మంచు తుపాను పంజా విసురుతోంది. ఉష్ణోగ్రతలు రికార్డు స్థాయిలో పతనం కావడంతో జనజీవనం పూర్తిగా స్తంభించిపోయింది. రవాణా వ్యవస్థ అస్తవ్యస్తంగా మారింది. చికాగో, బఫెలో, న్యూయార్క్ వంటి ప్రధాన నగరాలు మంచు దుప్పటిని కప్పుకున్నాయి. ఉష్ణోగ్రతలు -డిగ్రీలకు పడిపోవడంతో మనుషులు బయటకు రావడమే గగనమైపోతోంది. రోడ్లపై అడుగుల కొద్దీ మంచు పేరుకుపోవడంతో వేల సంఖ్యలో వాహనాలు నిలిచిపోయాయి. మంచు తుపాను కారణంగా అమెరికాలోని 20 కోట్ల మందికి పైగా ప్రజలు ప్రభావితం కానున్నట్లు అధికారులు వెల్లడించారు. బలమైన గాలుల వల్ల విద్యుత్ తీగలు తెగిపడటంతో లక్షలాది మంది ప్రజలు అంధకారంలో మగ్గుతున్నారు. హీటింగ్ వ్యవస్థలు పనిచేయక ఇళ్లలోనే గంటకట్టే పరిస్థితులు నెలకొన్నాయి. మంచు వల్ల రోడ్లు జారుడుగా మారడంతో అనేక చోట్ల రోడ్డు ప్రమాదాలు జరుగుతున్నాయి. అత్యవసరమైతే తప్ప ప్రజలు ఇళ్ల నుంచి బయటకు రావద్దని అధికారులు హెచ్చరికలు జారీ చేశారు. సాధారణ స్థితి నెలకొనడానికి మరికొన్ని రోజులు పట్టే అవకాశం ఉందని వాతావరణ శాఖ చెబుతోంది. అప్పటి వరకు ప్రజలు అప్రమత్తంగా ఉండాలని ప్రభుత్వం కోరుతోంది. మంచు తుఫాను ఎఫెక్ట్తో విమానయాన రంగం కుదేలైంది. గత 48 గంటల్లోనే 3000 కంటే ఎక్కువ విమానాలు రద్దయ్యాయి. మరో 5000 విమానాలు గంటల తరబడి ఆలస్యంగా నడుస్తున్నాయి. రన్వేలపై అడుగుల కొద్దీ మంచు పేరుకుపోవడంతో విమానాలు ల్యాండ్ అవ్వడానికి లేదా టేకాఫ్ అవ్వడానికి వీలు లేకుండా పోయింది. చికాగో, ఓహెర్, డెన్వర్, డల్లాస్, అట్లాంటా వంటి బిజీ విమానాశ్రయాల్లో కార్యకలాపాలు పూర్తిగా స్తంభించాయి. సెలవుల సీజన్ కావడంతో ప్రయాణికుల రద్దీ ఎక్కువగా ఉంది. విమానాలు రద్దయి వేలాది మంది ప్రయాణికులు ఎయిర్పోర్ట్లు, లాంజ్లలోనే నేల మీద పడుకుంటూ గడుపుతున్నారు. తెల్లటి మంచు పొగలాంటి కప్పేయడంతో పైలట్లకు రన్వేలు కనిపించని పరిస్థితి నెలకొంది. దీంతో విమానయాన సంస్థలు ఫ్లైట్ క్యాన్సిలేషన్ వైపు మొగ్గు చూపుతున్నాయి. వాతావరణ హెచ్చరికలతో అమెరికా రాష్ట్రాలు అప్రమత్తమయ్యాయి. కెంటకీ, వర్జీనియా, కాన్సస్, ఆర్కాన్సాస్, జార్జియా, మిసిసిపి సహా 17 రాష్ట్రాలు ఎమర్జెన్సీ విధించాయి. మిసిసిపి, ఫ్లోరిడా వంటి దక్షిణాది రాష్ట్రాల్లోనూ ప్రమాదకర చలి వాతావరణం ఉంటుందని, మిస్సౌరీ, ఇలినోయిలాలోని భారీ మంచు కురిసే అవకాశం ఉంటుందని అధికారులు హెచ్చరించారు. ప్రతికూల వాతావరణం కారణంగా అనేక ప్రాంతాల్లో రవాణాకు తీవ్ర అంతరాయం ఏర్పడనుందని, వాహనదారులు మంచులోనే చిక్కుకుపోయే ప్రమాదం ఉందని అప్రమత్తంగా ఉండాలని హెచ్చరికలు జారీ చేశారు. ఇది ఈ దశాబ్దిలోనే అతి తీవ్రమైనదిగా నిలుస్తుందని పేర్కొన్నారు.